주십시오. 앰피언 하이패스입니다. 자동 충전 카드입니다. 카드 잔액은 엄청 밟아대네. 뭐가 급하다고 이렇게. 뭐 광복절 연휴라고 그런지 주차할 데도 없고 사람이 계곡에 너무 많아요. 그렇다고 여기 지금 여기 계곡이 흐른데 이렇게 내려갈 수 있는 길도 없고 너무 위험하네. 내려가요. 다른 데로 가보려고 합니다. 너무 목말라서 까야겠다. 아휴. 야, 심하다 진짜. 연휴 때는 안 가는 게 좋을 것 같아. 연휴 때는 가면 안 돼. 아 진짜. 어우, 시원해.